นี่ โอ้โห โอ้โห สวัสดีครับพ่อแม่พี่น้อง ก็อยู่กับบ่าวโหน่งหากินหมานบ้านหนองแปนเก่าครับ มื้อนี้บ่าวโหน่งก็สิพามาดักแฮ่นะครับพ่อแม่พี่น้อง เป็นฮูแฮ่นะครับ บ่าวโหน่งสิ นี่ครับ กับดักเป็นจั่งซี้นะครับ แบบโบราณครับ บ่าวโหน่งสิใส่ลงไปครับ ครับ นี่ใส่เรียบร้อยนะครับ สิเป็นรูปทรงแบบนี้ครับ เดี๋ยวเรามาลุ้นกันครับว่าสิหมานบ่ ครับ ดีดครับ เรียบร้อยครับ เอ้า หลุด มึงเอ้ย หลุดซ้ำครับ ครับ ดักดีดอีกแล้วครับ เรียบร้อยครับ ตัวนี้ไม่พลาดครับ เหยื่อตัวหนึ่งวิ่งไปนู่นครับ หลังนี้หนีรอดการจับกุมไปได้ครับ เหยื่อมันเก่งครับตัวเนี้ย เรียบร้อยครับ แต้มที่สามครับ หลังจากหลุดไปหนึ่ง เรียบร้อยครับ เรียบร้อย จับงูครับ เรียบร้อย เรียบร้อย ใส่สวยๆ ครับ อีกหนึ่งแต้มครับ โอ้ อิน ยักษ์ใหญ่ครับ ยักษ์ใหญ่ อิน ครับ ตัว 3 นิ้วนะครับ ใหญ่แฮงครับ ลูกนี้ยังบ่ออกครับ สวยๆ ครับ โอ้ นกขุม อู้ แล่นข้ามตัวบักใหญ่ โอ้ หลังนี่บ่ดีดครับ ดีดเทื่อนึงไปแล้ว หลังนี่ดีดครับ มีอาการครับหลังนี่ หลังนี่ออกยากครับ โอ้โห โอ้โห ไงครับ ไง หลังนี่บ่ดีดครับ โอ้ เบิ่งครับ เนี่ยครับ โอ้ บักใหญ่ครับ หลังสุดท้ายครับ โอ้ เรียบร้อยครับ นี่ครับ มีตัวไม่รอดครับ ไซส์สวยๆ พอได้กินครับ หลังสุดท้าย ครับ นี่ก็เป็นผลงานมื้อนี้ครับ เอามานับแต้มครับ ไซส์ใหญ่ๆ ก็มีครับ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า เก้าตัวครับ เหลียดหลุดมือตัวหนึ่งนะครับ ที่เหลือกลับก็ถืกแต่หลุด เดี๋ยวมื้อหน้ามาล็อกใหม่ครับ